สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องหมอภูมิเนาะ มื้อนี้ก็สิมาตามแนวทางลับพัฒนาพี่น้องเนาะ สำหรับงวดวันที่ 4 เดือน 4 เนาะพี่น้อง ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ ชุดสามตัวพี่น้อง 445 ข้างล่างออก 44 นี่ โอ้ย พี่น้องเอ้ย เข้าตัวกันเนาะ ดีนะที่บ่าวภูมิกันไว้ให้เนาะ กัน 444 ย่านมันมาเบิ้ล ก็มาอีหลีเนาะพี่น้อง นี่ ถ้าแม่นสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ เพราะว่าหยัง ให้เด่น 4 เนาะ นี่ สายรูดสายวิ่งก็คงสิปังเนาะ เพราะหยัง บ่าวภูมิให้เด่น 4 เนาะ นี่ 40 43 46 47 49 แต่ว่าบ่มี 45 พี่น้องเอ้ย เสียดายอยู่เนาะ นี่ เข้าตัวเดียวเนาะ นี่ 44 ตัวเด่นนี่เข้าเนาะพี่น้องเนาะ ถือว่าปังพี่น้อง นี่ ถ้าผู้ใดเป็นสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ นี่ 44 4 นี่ สายรูดสายวิ่งก็คงสิปังเนาะพี่น้อง ไผปังก็ดีใจนำเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะพี่น้องเนาะ มานี่ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ ก็เข้าที่ 44 เนาะ 4 ถ้าเป็นสายรูดเนาะ รูด 4 นี่ โอ้ย ได้เบิดเลยพี่น้อง ไปกันต่อเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนางวดวันที่ 7 มีนาเด้อพี่น้อง เอ้ย 7 เมษาพี่น้อง สำหรับชุดสรุปเนาะ ก็เสียดายอยู่พี่น้อง 64 เนาะ ชุดสรุปก็บ่มาเนาะ นี่ ชุดสรุปนี่หลุดเนาะพี่น้อง ก็ไปกันต่อเนาะพี่น้องเนาะ สำหรับงวดที่ 7 เมษายนเด้อพี่น้องเด้อ บัดนี้สำหรับลาวพัฒนาเฮา ไผปังก็ดีใจนำเนาะพี่น้องเนาะ ไผปังก็ดีใจนำเด้อพี่น้องเด้อ ไผอยากเลี้ยงกาฟงกาแฟ บ่าวภูมิก็เลี้ยงได้เนาะพี่น้อง สำหรับลาวพัฒนาเนาะ งวดวันที่ 7 บาดนี้ 7 มีนาคม เอ้ย 7 เมษา เนี่ย ลงตลอดเนาะพี่น้องเนาะ สำหรับงวดวันที่ 7 เนาะ มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง สำหรับงวดวันที่ 7 เนาะพี่น้องเนาะ ก็ให้เด่นตัวนี้เด้อพี่น้องเด้อ เด่น 6 กับ 8 เนาะพี่น้องเนาะ สำหรับงวดวันจันทร์เนาะ ให้เด่น 6 กับ 8 เด้อพี่น้องเด้อ อันนี้คืองวดวันจันทร์เนาะ จันทร์ที่ 7 เมษายนเนาะพี่น้องเนาะ ให้เด่น 6 กับ 8 เนาะพี่น้อง สำหรับชุดสามตัวเนาะ 046 068 อันนี้คือชุดสามตัวเด้อพี่น้องเด้อ สำหรับชุดสองตัวเนาะ บ่าวภูมิก็สิขอมาจับกับชุดที่มันออกมื้อนี้เนาะพี่น้อง ก็มาจับคู่นำกันพี่น้อง บาดนี้ บางเทื่อที่บ่าวภูมิจับให้มันอาจสิบ่มาก็ได้เนาะพี่น้องเนาะ ก็ให้เอฟซีไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ สำหรับเด่นเนาะ อาจสิให้เด่นที่ 8 เนาะพี่น้อง สำหรับงวดวันจันทร์เนาะ 60 64 5 อันนี้คือสำหรับตัวเด่นเนาะเนี่ย 93 17 22 4 กับ 5 0 4 กับ 5 ก็ยังได้เด่น 4 กับ 5 คือเก่านั่นแหละพี่น้อง 8 80 84 85 เพราะว่าหยัง เลขมันมีแค่สามตัวเนาะพี่น้องเนาะ ก็อย่าลืมเด้อพี่น้องเด้อ 68 อย่ามันมาคู่กันเนาะ ก็กันไว้ 68 เนาะ นี่ก็หกคู่เนาะพี่น้องเนาะ เพราะว่าหยัง ตัวเลขมันได้น้อยเนาะ นี่ก็มีส่ำนี้เลยพี่น้อง สำหรับแนวทางลาวพัฒนาเนาะ นี่คือชุดเต็มเนาะพี่น้องเนาะ เดี๋ยวคลิปหน้าบ่าวภูมิจั่งสิมาสรุปให้เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิออฟฟิเชียลนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ ไผอยากแบ่งปันน้ำใจบ่าวภูมิก็แบ่งได้เนาะพี่น้องเนาะ ตามนี้เลยเด้อพี่น้องเด้อ เผื่อจะมีเอฟซีใจดีเนาะ อยากแบ่งปันน้ำใจบ่าวภูมิได้เนาะพี่น้อง ตามนี้เด้อพี่น้องเด้อ นี่เนาะ นี่ก็ตามนี้เลยเนาะพี่น้องเนาะ เผื่อไผอยากแบ่งปันน้ำจิตน้ำใจเล็กๆน้อยๆให้บ่าวภูมิเนาะ บ่าวภูมิจะได้มีกำลังใจสู้ต่อไปเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามภูมิ Official เด้อพี่น้อง สบายดีครับ